애새 키우면서 돈 버는 엄마의 루틴. 궁금한가요? 일단 움직여요. 애들 오기 10분 전이 제일 전쟁이에요. 오전 코딩 수업으로 수입을 늘리고 있어요. 밥 먹으러 갈 때 제일 신나. 바로 2차 출근 준비. 이동 시간이 생명이에요. 커피 한 잔 수혈하고 아들 준비물 해결하러 갑니다. 안정적인 학습법 하나씩 공유할게요. 공부방 수업 시작! 일이 마치면 애새 퇴근 시간이에요. 교환 연구까지 끝내야 퇴근이에요. 무조건 keep going.